యూట్యూబ్ ప్రజలకు నా యొక్క ధన్యవాదములు. మరుగుమందు వచ్చేసి రెండు రకాలు. మరుగుమందు వచ్చేసి రెండు రకాలన. ఒకటోది వచ్చేసి లిక్విడ్, రెండోది వచ్చేసి పౌడర్ నాన్న. ఇది లిక్విడ్ బట్టలకు, చెప్పులకు, తలకు, వంటికి, శరీర ఏ భాగానికైనా రాయొచ్చు నాన్న. పౌడరు ఇప్పుడు మనం తాగే దాంట్లో స్వీటు, కూల్ టీ, టిఫిన్, చాయ్ వీటిలో అనేది స్పీడ్లో పెట్టేది వచ్చేసి పౌడర్ అంటున్నాను. ఈ మరుగుమందు వచ్చేసి రెండు రకాలు ఉంటుంది. ఇది భార్య భర్తలు విడిపోయి ఉన్నట్లయితే, లవర్లో విడిపోయి ఉన్నట్లయితే, అత్తాకోడల మధ్య గొడవలు, ఫ్రెండ్షిప్ మధ్య గొడవలు, మరియు ఎన్నో సంవత్సరాల నుంచి విడిపోయి ఉన్నట్లయితే ఈ మరుగుమందు పెట్టి మీ వశపరచుకోవచ్చు నాన్న. ఈ మరుగుమందు అనేది పెట్టి మీ వశపరచుకోవచ్చు. మరియు దీనితో పాటు వశీకరణ పూజ, మరుగుమందు పెట్టే ఛాన్స్ లేకపోతే వశీకరణ పూజ చేసి మీ వశపరచుకోవచ్చు. 100% గ్యారెంటీ ఇవ్వబడను.